ကျွန်တော်ယူတာကြိုက်သူကျွန်တော်ပြန်လာဆောက်ကိုလမ်းမှာနှစ်ယောက်ကကျွန်တော်ကိုကျွန်တော်ရဲ့ခါကိုသူကပစ္စိုလ်နဲ့ထောက်ပြီးတော့ကျွန်တော်စစ်တပ်တွေရောက်ခေါ်ရတာပါဒါပေမဲ့တကယ်ချင်းကတော့ကပစ်ပင်းနဲ့ပွဲချင်းပြီးတေးပါကျွန်တော်ကတော့ပြန်ဆွဲမယ်ဆိုတော့ကြောင်းဆရာမနေတော့ကျွန်တော်လက်ဆွဲတာတော့ကျွန်တော်လည်းအနောက်တကယ်ချင်းကိုပြန်ကယ်လို့မရတော့ပါမင်္ဂလာပါဒါဒီတစ်ခေါက်မှာတော့ဒါကျွန်တော်အဲထူးထူးခြားခြားဖြစ်စင်ပါเนาะအဲကျွန်တော်ဒီဒါတီညီလေးကဒါသူစီတန်လှုပ်လာတနစ်ကျော်ပြီပေါ့เนาะသူကဖာပုံဘက်ကနေစီတန်လှုပ်လာเนาะအဲအဲ့လိုမျိုးဒါလှုပ်လာပြီးအချိန်မှာ तू လှုပ်ခဲ့တဲ့ပုံကထူးခြားတယ် तू သူတယောက်တည်းတယ်မဟုတ် तू ပြောပြမယ်ပေါ့เนาะ तू ကတခြားဒါဆ iam မနှစ်ယောက်ကိုနှိပ်စက်ခံနေရတဲ့ဆ iam မနှစ်ယောက်ကိုပါကယ်ပြီးတော့ထွက်ပြေးလာခဲ့တာပေါ့เนาะအဲအဲ့လိုမျိုးဒါကြုံခဲ့ရတဲ့ထူးထူးခြားခြားဖြစ်စင်နေကြုံခဲ့ရတဲ့ तू ပေါ့အဲသူရောက်သွားတဲ့ပုံစံနဲ့ထူးခြားတဲ့အကြောင်းသူနဲ့ကျွန်တော်ဒါသူ့ရဲ့အတွေ့အကြုံတွေကျွန်တော်မေးမယ်ပေါ့နော်အဲညီလေးနာမည်အရင်မိတ်ဆက်ပြီညီလေးနာမည်ကအောင်တရားဦးပါအဲတက်ထဲမှာလည်းဒီနာမည်ပဲတက်ထဲမှာလည်းဒီနာမည်ပါပဲအဲအဲ့တော့အဲကြတော့ဒါညီလေးအဲစစ်တပ်ထဲကိုရောက်တဲ့ချိန်ဘယ်ရွယ်ညီလေးစစ်တပ်စာအုပ်ဝင်တဲ့ချိန်က15နှစ်15နှစ်ဟုတ်ကဲ့ပြော18နှစ်ပြည့်မှာဝင်ရမှာဆိုသူတို့မှတ်ပုံတွေအတူကြီးလုပ်တယ်လေမှတ်ပုံတွေအတူလုပ်ပြီးကျွန်တော်စစ်တပ်ထဲထည့်တာစစ်တပ်ထဲထည့်တယ်အဲ့ဒါဘလို့ဝင်ဖြစ်သွားဘလို့ဝင်ပြလာကျွန်တော်ရန်ကုန်ရွာနေပြီးတော့ကျွန်တော်ရန်ကုန်မှာအလုပ်တလုပ်နေချိန်မှာကျွန်တော်ရန်ကုန်မှာပင်လယ်လိုက်ရဲပင်လယ်လိုက်တာတနေ့တော့နေလိုက်ရဲပင်လယ်လိုက်ပင်လယ်လိုက်ဘယ်ဘက်မှာပင်လယ်လိုက်တာဖပုံပေါ့ဖြာပုံဖြာပုံအဖြာပုံဟောဘာပဲဟောလာမင်းမလာဂျုံဘက်မှာကျွန်တော်ပင်လယ်တလိုက်တယ်လိုက်တော့ကျွန်တော်ပြန်လာတယ်ပြန်လာတော့ကျွန်တော်တနေ့တော့ဒီမှာရန်ကုန်မှာပြန်နားတယ်နားပြီးတော့ကျွန်တော်ရန်ကုန်ပြန်ပြန်လဲနောက်တစ်ခေါက်ပြန်တက်သွားတယ်။တက်သွားတဲ့အချိန်မှာကျွန်တော်ပြန်လာတဲ့အချိန်မှာကျွန်တော်ပတ်စံနေလဲအကုန်လုံးထုတ်ပြီးသွားပြီ။ထုတ်ပြီးသွားရင်ကျွန်တော်ရန်ကုန်ဟောအလုပ်ကနေပတ်စံနေထုတ်လာပြီ။အလုပ်လုပ်တဲ့အချိန်မှာရန်ကုန်ကနေပတ်စံနေအကုန်လုံးထုတ်လို့ပြီးသွားပြီ။ပြီးသွားတဲ့အချိန်မှာကျွန်တော်ရန်ကုန်ပြန်လာ။ကျွန်တော်ယူတာကြိုက်သူကျွန်တော်ပြန်လာဆောက်ကိုလမ်းမှာနှစ်ယောက်ကကျွန်တော်ရဲ့ခါကိုသူကပစ္စိုလ်နဲ့ထောက်ပြီးတော့ကျွန်တော်စစ်တပ်တွေရောက်ခေါ်ရတာပါ။အဲသူတို့ပုံစံဘယ်လိုပုံစံမျိုးလဲသူတို့ပုံစံတွေကအကုန်လုံးမတ်တွေတက်ထားတာဆိုတော့ကျွန်တော်လည်းမျက်နှာမမြင်ရဘူးပေါ့ယူနီဖောင်းလည်းမဟုတ်ဘူးယူနီဖောင်းလည်းမဟုတ်ရဲဝဲအင်ကြီးနဲ့ပဲရဲဝဲအင်ကြီးနဲ့တနန်းနဲ့ထောက်ပြီးတော့ဗာပြောနေတယ်နဲ့ထောက်ပါမင်းမဝင်လို့ရှိလို့ရှိရင်မင်းကိုစစ်တက်တယ်မင်းဒီစစ်တက်တယ်မဝင်လို့ရှိရင်ပေါ့မင်းပြစ်တတ်မယ်ပေါ့ကျွန်တော်လည်းငယ်တော့ကျွန်တော်လည်းကြောက်တော့အကြောင်ပါသွားတော့အဲ့တော့ဘယ်ရွယ်ရှိလဲအဲ့တော့ကျွန်တော်15နှစ်ပဲရှိသေးတယ်ဟိုဟိုပြန်လာပြီဆိုတော့နော်ပြန်လာပြီကျွန်တော်15နှစ်ပဲရှိပါသေးတယ်အမှန်ကအလုတ်သွားလို့ဖို့ရန်ကုန်လာတယ်ဟုတ်ကဲ့အဲ့ဒါဆိုမြေငငယ်လေးနဲ့ရောက်လာပေါ့ငငယ်လေးနဲ့စစ်တပ်တွေရောက်လာဟုတ်လားမှတ်ပုံနေသူတို့ကတူလောက်တယ်ရန်ကုန်တက်လာတာကငငယ်လေးပေါ့ရန်ကုန်တက်သွားတော့ကျွန်တော်12နှစ်လောက်ပဲဆိုတော့ဟိုက14နှစ်လောက်ပဲရှိဟုတ်လားအိမ်ကဒါအဆင်မပြေလို့ရန်ကုန်သွားပြီးလှုပ်လို့ဟုတ်ကဲ့ဩအဲ့ကြတော့ဒါဒီအလုတ်သွားလို့ဖို့သွားတယ်ရန်ကုန်တက်လာတယ်ပြီးရင်အလုတ်သွားလို့တယ်အဲမင်းမလာကျွန်းဘက်မှာအလုတ်ပြင်လဲလိုက်တယ်ပြီးရင်ပြန်လာနားသေးတယ်တစ်ခေါက်ဟုတ်ကဲ့အဲ့အဲ့တော့ပတ်စံနေပါလေရတယ်အဲနားတယ်ပြီးတော့နောက်တစ်ခေါက်ပြန်သွားတယ်ပြန်သွားပြီးမှအခုတစ်ခေါက်နောက်ဆုံးတစ်ခေါက်ပြန်ထွက်လာခြင်းမှာအဲ့နှစ်ကောင်နဲ့တွေ့တယ်အမှန်တော့ရွာပြန်မလို့ရွာပြန်မလို့ကျွန်တော်ပတ်စံနေအမေကိုပြန်ဟိုဘယ်လိုပြောရမလဲအမေငကလေးဝယ်ပေးခြင်းလို့ဆိုပြီးတော့ကျွန်တော်ပြန်ပြီးအမေငကလေးဝယ်ပေးမှုဆိုတော့ကျွန်တော်ဆူတာပြန်လာပတ်စံနေလည်းအများကြီးဆူတာကျွန်တော်မတော့ဘူးကျွန်တော်အဲ့ဒါနဲ့ကျွန်တော်ပြန်မဲ့ချိန်မှာလမ်းမှာတွေ့ပြီးတော့ကျွန်တော်ခေါ်တနက်နဲ့ထောက်ပြီးတော့ကျွန်တော်စစ်တရေရောက်ခေါ်ရတာကျွန်တော်ခေါ်ရတင်းနှန်းကြောင်ဟိုလေးချင်းခေါ်တောင်းလေးကြီးကိုခေါ်ရတာခေါ်ရပြီးတော့အမှမှတ်ပုံနဲ့အတူတွေပဲလောက်ရတယ်ကျွန်တော်အမေရဲ့ကျွန်တော်မွေးရတဲ့အမေရဲ့မွေးစင်းကိုအတူလောက်ပဲတယ်သူတို့ကအင်းအလောင်းစူးစင်းနေမွေးစင်းနေအလောင်းစင်းမွေးစင်းနေအတူတွေလောက်ပြီးကျွန်တော်စစ်တရေရောက်ထဲခဲ့ကျွန်တော်ပတ်စံရင်းနဲ့အကုန်လုံးသူတို့ယူသွားကြတယ်အဖုံးတွေပါရှိလားအဲ့တော့ဖုံးတွေအတော်ဖုံးရှိတယ်ဖုံးတွေပါယူသွားတယ်ကျွန်တော်ဖုံးတွေလုံးဝမရှိတော့ဘူးအကုန်လုံးဘသူနဲ့မှဆက်သွယ်လို့မရဘူးကျွန်တော်ကကြံလာဆိုလို့အင်ကြီးတွေတစ်ထည်ပဲကြံလာတယ်ဝတ်ရကိုထူးနဲ့ပဲကြံလာတော့ဟုတ်အဲ့တော့15နှစ်ထင်းနဲ့တစ်ထည်ကိုရောက်တယ်ဒါပေမဲ့သူက16နှစ်ဆိုပြီးတော့လိန်ပြီးတော့ထဲတာပေါ့ဟုတ်ကဲ့16နှစ်ဆိုပြီးတော့ထဲသူအကဘုံမူလာပါလဲတော့မသိဘူးပေါ့နော်သူပတ်စံနေသူတို့10သိန်းလောက်ပေးလိုက်တယ်တက်တာထပ်ပေးပြီးမှကျွန်တော်ရဲ့ပတ်စံကြီးလည်းအများကြီးပါပါတယ်အဲ့တော့ဒါစစ်တပ်ထဲရောက်သွားပြီးတဲ့အချိန်မှာအိမ်နဲ့ဆက်သွယ်လို့ရတယ်။အိမ်နဲ့ဆက်သွယ်လုံးဝမရှိဘူး။မရှိတော့ဘူး။ဟုတ်ကဲ့ဆက်သွယ်ပြတ်သွားပေါ့။ဆက်သွယ်လုံးဝပြတ်သွားတယ်ဟုတ်။
อ๋อนี่แหละพ่อหนูมาตอบมาม่าทาวล่ะพ่อหนูมาจ้ะจีโน่มัมมี่เลยมัมมี่เลยพ่อชาเลยสักคนมาไปพ่อหนูอ๋อทำไมพ่อจะทุกข์ไปเลยจีโน่ตัวคุยไปละคุยไปเลยอ๋อแล้วลูกเนี่ยแล้วลิจิยังยาวไปลิจิยังแต่เนี่ยยาวมาบรรลุจากเกลิจิยังแต่เนี่ยยาวมาจีโน่ชาวลากุยแล้วจ้ะชาวลากุยคุยไปมีกว่าเลยอ๋อคุยไปมีกว่าเลยโอเคอืมแล้วทำไมเราตัวเปล่าลีลากุยเปล่าลีลากุยปีเดียวเราจะคุยไปทำมีกว่าเราชาวลากุยผิดตัวไปชาวลากุยผิดตัวแล้วพี่เออเบลสับสับยาวเลยจันทร์เราแต่ยังพับผมว่าลีดงลีแต่ยังดาวน์ตัวจ้าเลยดาวน์ตัวจ้าเลยเอาไอ้มาไอ้มาจันทร์เราตลาดเราเป็นนี่อะไรเลยสีแดงดำบัวสีแดงดำบัวสีแดงสังกันจะเป็นสังกันสีแดงสังกันจะเนื้อขนตรงดีเจ้าเนื้อสังกันน่าสังกันสีจันทร์เราปฐมวิวงจ้าเนื้อขนตรงดีมาจันทร์เราดาวน์จ้าเลยเนื้อขนตรงดีมาจันทร์เราไอ้มาก็เปล่ามันน่าจะให้เรายีค่าเลยยีค่าวีเราจะโน้ตเปลี่ยนเส้นได้ใช่ไหมแต่การได้สวยไหมเราเนี่ยมีสวยไหมสวยขนาดอะไรจงนี้เราชีวิตอ่ะวีเราจะโน้ตเรานี่จะเราจะโน้ตเจ้าเนี่ยสักคำจะตัวเต็งไรวะจะโน้ตจะโน้ตเปล่าเนี่ยผมผมรู้ว่าสมมติได้ใจได้ใจเราอ่ะสักคำจะโน้ตเปลี่ยนเต็งลมมันไหนอ่ะถ้าเข้ามาจะโน้ตเราสู้เปลี่ยนปีอะไรสิ่งยาวเลยมีปีอะไรปีอะไรวะเขาปีอะไรอะไรเรียนเรียนปีกูขอเลยมันนั่นน่ะสิสังคมนั่นน่ะสิเราไม่ยาวแล้วแต่นายเรามายาวแล้วนะอะไรจันทร์รู้เลยจันทร์ย้ายได้รู้เลยซีเทปีแล้วจันทร์รู้อันนั้นเปลี่ยนสักหน่อยเลยสิ่งยาวเลยมาแต่ได้ยินรู้เลยมันนายแต่ได้ยินรู้เลยมันนายเราไปสู้มาไปเรียนปีกูแล้วมาแต่นายเรามาแล้วแต่ยังได้ย้ายได้รู้แล้วแต่ก็ย้อนนั่นเสียสังหารเราเราสิแต่ไม่พูดว่าไม่ซีซีเทตีเนี่ยรู้เลยตีกูนะไหมได้แล้วพับไปรู้ตัวหุบไปเปิดฉากนัดเทนี่ย์เปิดฉากนัดเทนี่ย์ดูกองนี่ย์แต่ย้ายได้รู้ว่ามีอะไรไอ้มาไอ้สักครั้งละนอกจากนี้รู้นี่ย์อะไรบ่ยี่ลีรู้นายว่าพูดว่าเปลี่ยนเต็งรู้ยามาสังหารเราไปทางไหนเนี่ยปูมาทางไหนปูวิ่งจ้ามาจ้าลูกตัวปูวิ่งจ้ามาสุดลูกตัวว่าจ้าเด็ดเลยจ้าเราทีถ้าเราด่านี้ตัดเทวซาบิโอพลูยาวเขยเลยวะเนาะพลูตัดเทวตัวเองแข็งเลยกูตัวบอสนามาป่าไปเนี่ยตัวเราเตรียมเจนเนาะตัวนั้นเราเท่าอยู่เปล่าเลยเออเนาะกูว่ากูเลวเลวพูดลาเลยวะเนาะลาลงมาไปตัดเสด็จเทวตัวเองแข็งยาเลยแล้วจ้าเราเสด็จเทมาคุณยี่เป็นนั่นนี่เกียร์เสด็จเทมันยิงงานนี่นี่ไปส่งเนี่ยมาไปส่งเนี่ยมาจะน้องเจ้าเสียมันเนี่ยจะโอเคเฮ้ยไอ้ฮาลิมีมันเนาะโอ้โหที่ก้าพิจารณาเนี่ยถ้าบอกเนาะนี่เลยก้ากูบอกกูรู้ยงมีปีละรามีเราไม่หูบอกเนาะไม่หูแล้วแต่ถ้าเสียมันเนี่ยกูเก็บด้วยกูถ้ายงถ้าเก็บแล้วบอกเนาะจะไอ้เสียมันเนี่ยก้าไอ้สักคนไม่รู้ยงตู้โม่เลี้ยงนี่ยูพี่มีพี่ชายพี่เราขอละเลยขอลาเราตู้รู้ว่าพ่อเนี่ยมาตู้รู้กูเรียนแล้วนักการพูดสิ่งเนี่ยพี่นี่เลยไอ้ตอนเนี่ยชีดันสักคำหูนี่คนตรงเดียวตู้รู้ขอลาเลยขอลาบีโร่จันทร์รู้เจ้าเนี่ยสักคำหูนี่แสดงปุ๋ยจิ๋วลับบูเลยลับบูโร่ปุ๋ยจะพาเราเลยสิว่าจุดดอกบีโร่เจ้าเสียมันเนี่ยหูจับปุ่นในใจเดียวจันทร์เปลี่ยนเลยว่าพาเลยว่าจูคนจูชิจูปุ๋ยบีโร่ใจเดียวใจบีโร่ตู้รู้ด้านในลีเดอร์ได้สูงงามหัวหน้าจ้าเราไปดูลีชาเราแล้วเด็กเป็นเนี่ยลีดีเนี่ยลีดีเนี่ยลีก็ลีชาว่าจุ้นเนี่ยย้ายจะไปลีย้ายว่าจุ้นย้ายจะจ้ากงเนี่ยย้ายจ้ากงเนี่ยสูงตัวจุ้นเราเลยมาจีเราไม่จีเยอะกว่าเราในจ้ามาไปจุ้นเราสกุบิเราเนี่ยเอาลงย้ายเหรอเอาเนี่ยเอาส่งลงย้ายเหรอจุ้นเราอันนี้มาอันนี้อันเดียวมาไปจุ้นเราคนไหนเคยเช่นไหนเราชีวิตจันทร์เราขอวิโรสินว่าแต่แม้ตั้งแต่จันทร์เรากลับไปเป็นเนี่ยพอจะมีตีว่าจันทร์เราเปลี่ยนสวยไหมสุดเราจ้องเสียมันเนี่ยจันทร์เราเลือดสวยแล้วจันทร์เราเลยเราตั้งแต่จันทร์เปลี่ยนเกลือมีอะไรบ้างดีกว่าเราจำมันเนี่ยเอากูเก็บบุตรกูนักหูเนี่ยสี่เดือนสี่อะไรล่ะนักหูเนี่ยสี่เดือนสี่อะไรเราจันทร์เราเลยมาเทียนไม่อยู่ไอ้ลูกยี่ยี่นี่อะไรไม่จี้อ่ะพวกเราจันทร์ตุลุนในเสาร์อะไรจันทร์ไม่จี้อ่ะจันทร์เลยมีกองพัฒนาตาที่มีสูงอะไรลุงเล่าได้เราจันทร์ไม่จี้อ่ะจันทร์มันนั่นเป็นแบบนี้เลยส่วนจันทร์ลุงไม่จี้อ่ะตุลุว่าในเสาร์นี้มีเราจันทร์เลยอันนั้นมาเรียนยี่จามีญาติโดนมาแบบจันทร์รู้
ก็ไม่จ้องเสียมาเนี่ยเจ้าคุณยี่คุณยาเกเลยเจ้าดูตะเพียวเลยเจ้ายงยี่ไล่แค่ไม่ยงยี่ไม่ไล่เนี่ยเจ้าเราปีเราไหมเจ้าขายเพียวเลยเจ้ายงยี่เราดูไล่แค่เลยถ้ากูว่ากูเตียวแทบปีอยู่ในมือหัววะเนาะเนี่ยเนี่ยเอากูปะโหลาเก็บไปเลยไอ้ดอเดมาอันนี้ตั้งเงี้ยจริงอ่ะเนาะกับพี่เป็นนาทีถอยกับพี่เป็น ไล่ไล่เนื้อทวีเราตีหรือไล่เปล่าเราเขาบอกเนาะฉันเราไล่เปล่าฮัลโหลตั้งเงี้ยจริงอ่ะเชียร์นี่กับพี่ปีละไอ้ตั้งเงี้ยจริงเนี่ยจะไปรู้ไปรู้ไต่เมียนาละตั้งเงี้ยจริงเนี่ยอันนี้ว่าเช้าไหนเราไต่เมียนาละตั้งเงี้ยจริงเนี่ยบางการเรื่องมาเนี่ยเราจะงานเปลี่ยวไปรู้ไต่เมียนาละไต่เมียนาเนี่ยเช่นว่าตั้งเงี้ยจริงเนี่ยเคสเราจะรู้ไปนานมาสัวตั้งเงี้ยจริงเราไม่รู้เนี่ยจบพี่บีบอ่ะเชียร์สาวนี่ไหมมาจบอุมา มาเมาตรงเนี้ยสักการณ์สิบวันงาตีอยู่ไหมพ่ออ๋อจะวิ่งเหตุอะไรเนาะก็น้องเปลี่ยนเส้นอะไรเปลี่ยนเส้นอะไรใช่ไหมป้ามาตีอะไรจะน้องไม่ดูอะไรจะน้องพูดเนี่ยมาตัวรู้เช่นยังเปิดตาทางในปูนี้อะมีอะไรสิ่งปุ๊บรู้เปล่าไหมปีจะน้องปีรู้ใหญ่ทาราดีอะมีอะไรสิ่งปุ๊บตัวรู้เช่นยังเปิดตาทางรู้เก่งใหญ่ทารู้จะขายได้เปิดตาเลยอ๋ออันนี้ไม่ว่าเลยโอเคอันนี้จะขายเลยเก่งใหญ่จะขายเปิดตาเลยน้องเป็นสไลม์ม
ตั้งแต่ตอนนี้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 ตั้
จะเนาะซวยหัวซวยปีดาบ่เนี่ยเอาอืมเตียวก็တော့ดีไดแม้ไล่တယ်ဟိုကသူတို့ရင်ကူးတက်တော့လဲကျွန်တော်ရင်ကူးအော်မြေတွေပါဖြတ်သေးอ่ะဟုတ်ပဲอืมအဲ့ဘယ်လိုဘယ်လိုစီစဉ်လဲအဲ့ဒါကြတော့ကျွန်တော်ငါပြောတော့ဗောငါပြောတော့ခုတ်တယ်ကျွန်တော်မှာကျိုးပါတော့ငါပြောတော့ဟာဗာသူကရင်ကူးတက်လို့လားအင်းတယောက်ကရင်ကူးတက်ဟိုတယောက်ကရင်ကူးတက်တယ်အော်ငါပြောတော့ကျွန်တော်ခုတ်တယ်ခုတ်ပြီးတော့အတိအ
si kau malu ya jigu dia dah. Jigu dia dah jenah curi orang ngapiorong ni kau nampak si yo cihai. Kau malu itu dia juga mas tu taksi kena, taksi kena. Makhluk lagi ku kaya, jenah ku dah dah suruh jenah dia macam ku dah. Tu ada dia juga ku dah dah kau berjong jauh tu jenah suai ku ni lo jah. Kena ayah dah jenah makku ni lo. ดูคุยวิโรต้องลองเลี้ยตัวอันนั้นมาเป็นเจ้ากับอาจารย์มาเป็นเจ้ารู้เอเลอร์อ๋ออันนี้ไอ้มาเอเลอร์อ่าอ่าพี่อ๋อเป็นตอนนี้เจ้าเราเจ้ารู้ตอนสัตว์ตัดเราตอนสัตว์เราเจ้ารู้ตอนเส้นตอนนั้นตัดเรามาเจ้ารู้สังเกตเราใช่ฮะเราตอนมาลีสุนะบุเจ้าเสียมันนี่เอาสุเลยตอนนี้ก็ตอนนี้ก็หลังเช้าแรงกูเลยตัวแรงกูเลยกูอ่ะตัวเราไม่เช้าไหนเราบอกเจ้าเราเปลี่ยนอาทิตย์นั้นเราช่วยเราได้ไหมบอกเจ้าเราเปลี่ยน ตัวอาบิสก็เลยจีโน่เมียน้องพี่เลยจีโน่น้องบ้านพี่นี่เป็นจีโน่ตัวไปเที่ยวอยู่ตัวสามสิบปีจีเลยมาดูเลยจีเลยจีโน่ก็เลยพี่น่ะตีลีไรคุ้มซะเลยอืมอ๋ออะไรเนี่ยตัวตอนเส้นตอนนั้นเลยเนี่ยสังเกตพี่ว่าจีโน่จะเอากลุ่มมาเลยสังเกตพี่ว่าจีโน่ปุ๊บก็ช่วยเหลือเยอะเลยเก่งเยอะเลยเก่งเยอะเลยจีโน่มีเลย มองนี่ดูเป็ดตัวจ้ามือเลยตัวสกัดเยอะจังหวะเต้นน้ำเลยหรอน้ำมาแบบจังหวะน่าเลยตัวอะไรตัวเปียวๆจังหวะเลยตะโบป้าตัวอะไรเป็ดตัวจริงเลยบอกมองนี่มาดูกุญจีเป็ดไหมบอกอ๋อแล้วจังหวะใส่เดี๋ยวมาตัวสังเกตว่าพ่นอะไรด่ะจังหวะเลื่อนตัวอะไรอ่ะไม่รู้เลยสัวตอนอยู่ที่เท่าไรหรอนี่เลี้ยวแบบจุดดูวิโรเป็ดในเส้นเลยพานุ่มลาบอกนี่เทียนอะไรด่ะเอาบ่าวเลยมองนี่พามันเลยบ่าวอ่ะอ่าแต่จังหวะดุจเจ้าอ่ะ ตัวเดียวตอนจุดนี้ตัวเดียวจังหวะขาเราไม่เห็นบุ้ยเลยเสด็จชิ้นเดียวมาเลยเสด็จชิ้นเดียวมาเล่าด่ะตัวเราเล่าด่ามาอู้นั่นไงชิ้นนี้พ่อตัวเราเปลี่ยนไหมแล้วนักการพอดีเรียนชิ้นนี้พ่อตัวอยู่เลยชิ้นวิโรเสด็จเดียวก็วุ่นเลยเวลาวิโรเสด็จชิ้นเดียวไปจุดตัววิโรเสด็จชิ้นเดียวไปชิ้นนี้รู้บ่อ๋อเปลี่ยนตัวเลยเลยอ๋อ
No, no, tui lah, mai tui ke buat. Oh, ane dah jual jual tu lor. Jual jual. Mari aku ni lah. Aja ini aku di satu ya ramia deh. Ini ada aku dari tadi awal ni aku dari mia deh. Alah. Satu biar ada orang jual. Alah. Oh. Yang apa dia? Mie tadi ya sih. Dah. Tak aja orang gumi deh. Tak aja orang senyen senyen tu ni awal time ni. Oh. Jadi orang ramatau. Jadi ramatau. Kono sah deh. Kono sah deh selain ramatau. Selain ramatau. แต่ยาเลยเราจะจูดาบิลลงนี่ได้ป่ะเนาะแต่แม่เรามาปูเนี่ยป่ะเนาะอีเนี่ยสุดยอดเราไปไหมจูดาบิไหมอยู่เอียงอะไรวันด่านี่มาป่ะเนาะวิวจะเราคุณลุงอยู่ด่าเทเรกูป่ะเนาะกูเสียมาบ้านเนี่ยยาวตัวเลยยาวตัวไปเอชิมาคุณทัวร์อะไรปิดตัวกูเจ็ดดีเลยเจ็ดดีกูจูดาเอชิมากูเดียวเทเราโมเป็นเนี่ยเราแท้ดูข้าวเหนียวนี่เลยกูมันจีเจ็ดป่ะเนาะในสักขันนี้อะไรเสียมาเนี่ยกูบอกเกะทุบีเกะเลยป่ะเนาะอาจจะไอ้ลุงอยู่ทุบีเ
ก็ไอ้ลูกเราโจซาเกล่ะไอ้ลูกเราชงถ้วยเกล่ะสุดเลยคนสามีเนี่ยตัวกวนตานี่มาวะเนาะไอ้เรามาพูเนี่ยด่าเงี้ยเองเนี่ยเสด็จยาวด้วยโปรดด่าสร้างงูโจซาไปไหมวะเนาะเดี๋ยวเปลี่ยนคนยาวเลยอ่ะโปรดโจซาไปไหมวะเนาะเจ๊ดีดีมาเฮ้ยด่ารอด่าเจ้าเสด็จเที่ยววะเนาะด่าแต่มาปีที่แปดเนี่ยด่าอันที่อาตมาสวยขอแค่เลยแต่นัดเท้าวิ่งขอว่าเลย ขอได้วิ่งด่าเล่นเล่นวิ่งวะเนาะเสียชีวิตไปวะอีสุวิ่งเล่นวิ่งเสด็จเดียวตัวเองแค่เดียดดินยี่เลยวะเนาะวิ่งอันลุตัวเองแค่เลยใช่ไหมคุณอาลุสักครั้งตะคุ่มมาจ้องเสียมาเลยวะเนาะแต่กูเอาไปเส้นอะไรดอกเบี้ยจันวาเราไอ้ถ้าพิเศษมันเบี้ยเบี้ยมันวะเนาะไปรู้สึกดีจ้องเสียมาดีกูตัวใหญ่ฟงนี่เดียมาตัวกูเรียดด่าแล้วนั่งกันเพื่อจีเนี่ยพัฒนาไปสุดเลยสุดเส้นเนี่ยลาขอลาวิ่งในเสด็จวะเนาะ อันนี้เสด็จด้วยตัวเดาไม่จีนไหนหรอกอันนี้เสด็จด้วยตัวเดาไม่จีนไหนหรอกเก็บวิวทัพพีหรอกวะเนาะทัพพีวิวตะเกียงพี่ว่าเห็นตัวปัญญาเยี่ยชินเลยพามันชิวว่าเนาะแต่แม้ตัวมาแต่กูจินสาเสสิชิเลยดีลมิโอมาที่อาหมุนลงนี่เราไม่จีนไหนเนี่ยเสียมิโอชิเลยไอ้เจ้ามันเลยตัวดีชินที่ยาวจงทัวร์ลากันแล้วพี่เดี๋ยวเนาะบริเวณพี่เดี๋ยวจะเอาอันใหญ่ ที่ท่าที่เนี่ยเฉลี่ยมีอายุป่าวอะไรบ้างเนาะคุณน่ารู้จังใช่ไหมเดี๋ยวเกเรก็จะมีอยู่เลยพี่เอาจ้ารู้แล้วว่าเทเรียนี่ทั่วไปด้วยจังปีนี่ได้ตัวเรียบ้างเนาะจังรู้ว่าปีนี้มันจะเบาจังรู้ว่าสามพันจะเบาจังรู้ว่าบางลูกจะเบาเบลเชื่อใจมันไม่ดีเบาสูบอยู่สิ่งนี้เบลเบลเบลนี่เลยอาจจะเสียดายอยู่เลยที่เจ้าหน้าที่นี่เลยสุดเลยแล้วว่าไอ้ลมโยเชื่อใจมาหาเลยสัตว์ยามาหาเลย บ้ามันติวซีเดียนส่วนเราไม่ติวทำไมแม่ตัวมันที่ยาวสุดเลยเฮาเราตัวน่าเลยเลยไอ้มันที่ยาวเลยอีกอย่างหนึ่งส่งความเมื่อสุดเลยเฮาเราตัวที่ชาวบ้านน่าเลยเลยถ้าจำมันเลยที่เราเชนิมิโอที่ยาวตัวจงท้อหน้าเงียบเพื่อเด็กวะเนาะจะเราไปพิพิธอันนี้เราเลยเจ้าตัวเนี่ยพี่ที่นี่เลยเสด็จยาวด้วยเลยจังสร้างงูโจ้ตัวเมื่อวะเนาะ